আল্লাহ। ও আব্বা, খাড়াও। এই খাড়া করাইলে, কুনতা মাতস না? আব্বা, হ্যাঁ। আমারে বিদেশ পাঠাও, আর না দেশো বালা কুনু একটা ব্যবসা আমারে দেখিয়া দেও। আর একটাও যদি পারো না, আমার গলার টিপা মণি মারিলাও। ও পুত, কুনটা করলে তুমার সুবিধা অইবো, কও চাইন? তুমার যেটা বালা লাগে। ও, তে, ও লাস্টরটা করিলিমু নে? করিলাও, যেটা বালা লাগে করিলাও তুমি। এই, কুদাইয়া মাতস কেনে? কুদাইয়া মাতস কেনে? রাইত অইলে এক বেমার, এক বেমার। তোর নিয়ত আমি বুঝি না নি, হ্যাঁ? মাগনা খাইরায়, মাগনা খাও, ব্যবস্থা একটা করাইয়া দিমু, বুঝছো? আমার আম্মা নাই করি, তাই না মনে করে মাগনা খাইরাম। আম্মা থাকলে ইখান কইলো না ওনে। আমার ব্যবসাও দিতা না, বিদেশো পাঠাইতা না। কান্দস কেনে তে? এই, এই কুমতো বড় ফুয়া, কান্দস কেনে? ইনো কান্দিবার কথা কইছি নি বাপে? কান্দিবার কথা কইছি নি? গলার টিপা মারি পানি দিতা। যাই আর কি। আমি বারইয়া যাইতাম, উল্টা তুই বারইয়া। তোরে কুনান থাকি কুনানো লইয়া যাই। খাসও না, কুন্তা না, খালি দিন দিন খালি হুকাইরে। আমার খা। যাস রে ভাই, তুই বাড়ি যা। হ্যাঁ? এই যাস না, আমার খা। মানষর গরুয়ে খায় কিলা, তুই খাস কিলা? খাও তো তুই, যা, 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 যা। যা ভাই, এই যে ইস্তে কুটিয়া। মাথা ভাঙ্গা রইতো, তুইও খাইলে আমারও রইবে, খাওয়া খাওয়া। আমার, নাই, মাটি খাই গেছে, ও খাই। আয় বে। আবার আছে, আছে, আছে না কেনে? আসসালামু আলাইকুম, দাদা ভাই। ওয়ালাইকুম আসসালাম। সুনাই, বালা নি গো বইন? বালা থাকার দিলা নি রে গো ভাই। হ্যাঁ? ও হুনো চাইন, আমি বালা রাখার মালিক নি গো বইন, কও চাইন। হুনো তেরা ভাই, এখনো সময় আছে, ভাবিয়া দেখো। এই, তোর তো আমল খাইছলত এখনো ঠিক অইছে না গো, হ্যাঁ? এই, তোর শরম লজ্জা নাই নি বে? এখনো বিয়ার মাত মাতস? বিয়ার মাত মাতলে শরম অইতো কেনে? মানষে ভাগিয়া গিয়া বিয়া করলে শরম অয়, আমার তো শরম অওয়ার কথা নায়। ও সুনাই, তুই কল লাগাখানতা ছাড় রে গো। ঘরর মাঝে আমার শিয়ান ফুয়া, হ্যাঁ? কত শরম। এই, তোর রিমোট দিয়া নানি, অন্যবাদি টিভি চালা। আমারে মুক্তি দে। মাইলে নরা বুড়া রে, কত লাখান বুঝাইয়া কই, এর বাদে নি বুঝবা নি? এই মাইলে নরে, গাইল দিবে না, গাইল দিবে না কইলাম, নাইলে খুব অসুবিধা অইবো। কিতা করবায়, হ্যাঁ? কিতা করবায়? মাইর ধরি দিবায় নি? মারো, মারো। ইতা আমি সুনাইয়ে ডরাই না, বুঝছো নি? দূর, দূর মাইলে নরি, দূর মাইলে নরি, উনকা পাকে খাওরি। সালাম দিয়া খাড়া করছিলে, আর গাইল দিয়া শেষ করলে, নায় নি? দূর মাইলে নরি, মাইলে নরি। ও মাই গো মাই, দেখরায় নি মাইলে নরার হালত, হ্যাঁ? তোরে লইয়াও আমি মরমু। কয়দিন তুই না করবে, হ্যাঁ? ও বা, আমার গরু? ও দেখো, হে অইলো গি এক মাইলে নরা, আর আমার ইগু অইলো গি আরেক মাইলে নরা। আর নাইলে আমি অনো, হে যাইতো কেনে অনো, হ্যাঁ? এরে, বাবার লগে আলাপ অইছে নি? আলাপ অইছে, কিন্তু তুমার আমার ব্যাপারে কুনু আলাপ অইছে না। কেনে? ইখান তো বাকি রাখলায় কিতার লাগি? কেনে? বাপরে কিতা কইতাম নি যে বিয়া করাইয়া দেও, বিয়া করাইয়া দেও? বুঝলাম না, তুমি কিতা আমারে ঘরো রাখাইয়া রাখাইয়া ফাকাইতায় নি? আহা, তুমি ফাকলেও আমার, খাসা থাকলেও আমার, ঠিক আছে? না, ঠিক নায়। আইজ পর্যন্ত বাপর লগে মাততেও পারছো না। মনিরা, কিলা মাততাম? আমি অখনো বাপর উপরে বইয়া খাইরাম। বিয়া করলে আমি কিতা খাইমু, আর আমার ঘরর বউরে কিতা খাওয়াইমু? ও সোনা মাই গো, আমি তুমার বাড়িত গিয়া না খাইয়া উপাস মরতাম নি? আমি কিতা কইছি নি তুমি আমার বাড়িত গিয়া উপাস মরবায়? এমন বিয়ার আমার দরকার নাই। তুমি যে আমার ঘরো গিয়া কতখান সুখ দিবায় গো, ইখান আমার বুঝ অইগেছে। মাইজি বেটি, বালা নি গো? জি না, মন খারাপ। হ্যাঁ? মন খারাপ? কেনে গো মাই? কিতা অইছে? আপনে কুনু আপনার ফুয়ার বিচার করবা নি? হ্যাঁ? আমার ফুয়া? ফিরোজ, ফিরোজ। ফিরোজে কুনু অন্যায় করছে নি? কিতা অন্যায় করছে গো মাই, ক। দেখবে নে তার আড্ডি ভাঙ্গি আমি গুড়া গুড়া করি ফালাই দিমু। হাছা পারবা নি? তুই হাছা মিছা হিকাইস না বেটি। কইবার অইলে ক। আপনার ফুয়ায় আমারে বিয়া করবার কথা কইয়া কতদিন ধরিয়া ডেট ওভার করি রাখছে। কিতা অইলো? এখন মাতইন না কিতার লাগি? এখন কিতা আড্ডি গুড়া গুড়া করতে পারবা নি? ফুয়ার নায়, অখন তো জানে কর তোর আড্ডি গুড়া গুড়া করি ফালাইতাম। বেফাইসার, বেফাইসার কেনে? ওই, এখন তো আমার দোষ, সব দোষ আমার। আমি দোষ করিলাইছি, তান ফুয়ার কুনু দোষও নাই। আচ্ছা, দেখো, কিতার লাগি ডাকছো সকাল কও, আমার সময় নাই। এই বেটা, এই, তোরও দেখি তোর বাপর লাখান বড় যাই। বাপর মাত আমি জানতাম না, আমার কিতার লাগি ডাকছো অখান কও। না, অইতো নায়। তুই আমার মেজাজ গরম করিলিছস। যা অখান থাকি, যা। বাপ থাকি তুইও কম নায়। আচ্ছা রে, কও চাই, আমার বাপে কিতা করছে তুমার লগে? এবো তো কুন্তা করছইন না, কর্তা করইন তো কইরা। ওগো, কিতা কইরায় তুমি? আমার বাপে তুমারে কিতা করতা? এই বেটা, তুই কিতা দুনিয়ার তাপে আর গরমর ভাপে বড় অইছস না কিতা? তোর বাপর লাগি কিতা মায়া নাই নি? তোর বাপরে এখন বিয়া দেস না কেনে? ও, তুমিও তো বউত বড় শিয়ানা মাল গো মাই। আমার বাপে কিতা কইছে নি আবার বিয়া করতা? ছি, অতা কিতা কইন নি? ইতা বুঝে নিতে হয়, বিয়া অইলো গি ফরজ কাম। ওগো, বাপ বাদে আমিও ঘরো শিয়ান। ই ফরজ কিতা তুমরার চকুত পড়ে না নি? চকুর মাঝে কিতা ঠাডা পড়ছে নি? দুর মাইলে না যা। চকুর মাঝে ঠাডা পড়ে নি? চকুত তো পড়ে ছানি। এই, তুই তো বুড়া অইগেলে বে। তোর তো দেখি এখনো জ্ঞান বুদ্ধি অইলো না। তোর বাপে তোরে কিতা খাওয়ায়? গুড়া খাওয়ায় নি গরুর লগে, হ্যাঁ? না ঘাস খাওয়ায়? মাতস না কেনে? এখন কিতা জবানো ঠাডা পড়ি গেছে নি? হারামজাদা। তোর বাপ যেলা তুইও অলা। জীবনে ঠিক অইতো না। তোর বাপ জীবনে ঠিক অইছে নি? অইতো নায়। বালার লাগি কইছিলাম বিয়া করাইতো। মাই গো মাই। দেখ দেখো, বাপ থাকি কম নায়। যাও রে গো, খালি গুনা অইযিবো। আর নাইলে খানির লগে এন্ডিন খাওয়াইলাম অনে। এন্ডিন। পিঞ্জিরার মাঝে বন্দি হইয়া রে কান্দে হাসন রাজার মন ময়না রে। ময়নারে পালিতে আসি দুধ কলা দিয়া। ময়নারে পালিতে আসি দুধ কলা দিয়া। যাইবার বেলা নিঠুর ময়না না চাইল ফিরিয়া রে। হাসন রাজার মন ময়না রে। ময়নারে দুধ কলা দি পালরায় নায় নি? ও আব্বা, কও চাই, ই ময়না থাকে কুনানো? না, খাড়া। উঠ। এই, উঠ, উঠ। গুদগুদি করো কিতা লাগি? এই ফিরোজ, এই। মন মিজাজ খুব খারাপ অইলাম, খুব খারাপ। ছাতি ভাঙ্গিলিমু কইলাম। তান মন মিজাজ খারাপ। চাইরো বায়দি খালি তান ময়না, ময়না। আমি বেটা পিনতাম কিতা, খাইতাম কিতা, চলতাম কিতা, ই খিয়ালও তান নাই। দুই দিন বাদে আমার বিয়া। না, না, আমি বিয়া শাদি করি কিতা করতাম? আমি বেটা খাইতামও পারলাম না, বিয়া করতাম। হফুত, ও ভাইজান, তুমি উপাস থাকরায় নি? উপাস? তে কিতা? আঙ্গুর চুইয়া চুইয়া বড় অইছো নি তুমি? এরে আব্বা, খুচায় মাতবায় না কই দিলাম। আর হুনো চাই, সুনাইয়ে কিতা লাগি তুকার তুমারে? আমারে তুকায়? হ্যাঁ? আমারে তুকায়, হ্যাঁ। হফুত, হ্যাঁ? রইসর ফুড়ি যে মনিরা, হগ্গি তুমারে তুকায় কেনে রে ফুত? ও ভাইজান, ডাক্তার গিলা কেনে? ঠাডা পড়ি গেছে জবানো? হ্যাঁ? আগে কও, সুনাইয়ে কিতা লাগি তুকার তুমারে? এই, বাবার লগে আঙ্গুল তুলিয়া কথা কইরে নি, হ্যাঁ? আর মার সমান বেটির নাম ধরি মাত্রে, নাম ধরি মাত্রে, ছাতি ভাঙ্গিলিমু কইলাম, হরি যা চকুর সামনে থাকি, হরি যা। তাই ছাতি ভাঙ্গি লইবা। এই, হরি যা কইলাম। এরে আব্বা, এরে আব্বা, তুমার জ্বলে নায় নি? মারি দিছি রে, এই, এই, কি হইছে? মারি দিছি কইলাম, যাগি। নাম ধরে তাকে জ্বলে। এই, জ্বলে, কিনু কইলাম, এই, কিনু কইলাম। জ্বলে তানোর। এই, কিনু কইলাম। আমার লগে গুন্ডামি। কিতা ব্যাপার? কেস কিতা ফিট করি লাইছস নি? না, এখনো করতাম পারছি না, চেষ্টা চলে। এরে হুন, আমার যদি কুনু সাহায্য লাগে, তে কইস, দিমু নে। তোর ইখান আমি ফিট করি দিমু নে। আল্লায় দিলে আমার নিজর কাম নিজেউ করতে পারমু, কেউর সাহায্য লাগতো নায় গো সোনা। এই, এই তুই আমার বাপর লগে কিতা মাতিছস বে? আমার বাপর টাইন কিতা কইছস তুই? যেটা কইছি হাছাউ কইছি, তার লুকাইবার কুন্তা নাই। লুকাইবার কুন্তা নাই? না। এই, তুই কিন্তু বেশি বাড়ি যাইরে, বেশি বাড়ি যাইরে। উবা। তোর দাঁত কয়টা? কেনে? 32টা। 32টা নি? অয়। এক থাবা মারি দাঁত সবটি ফালাই দিমু। আমার লগে বাড়াবাড়ি করিস না কই দিলাম, না করলাম। এরে হুনো, হুনো। কইলে নিজর কাম নিজে করতে পারবে। অখান কইয়াউ তো তুই আমারে ঠেকাইলিছস। আর নাইলে দেখলে নে, অউ ফুয়ারে কিলা লাত মারি অনো বওয়াইলাম নে। হারা দিন বইয়া গপ করতে পারলা নে। আমার কথার তো দাম দিলে না। দেখলায় নি, খারাপর খারাপে দুশমন আসাইয়া গেল। এই হুন, তুই সোনাইর দুশমনর জুকা নায়। সোনাইর দুশমনর জুকা অইতে অইলে নানি আরো বউত বড় অওয়া লাগবো। যা, যা। মিনতি করি রে সোনা, বন্ধু হইল না আমার। আমি মিনতি করি রে সোনা, বন্ধু হইল না আমার। তুমি বিনে পাগল মন আর থাকতে চায় না ঘরে রে সোনা, বন্ধু হইল না আমার। এরা ভাই, বিশ্বাস করো, আমি আবু তোমারে বলছি না। ছি, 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 ছি। এই, এই, তুই নাইলে কেনে? তেরা ভাই, তুমি যে অত সুন্দর করি গান গাইতায় পারো, অত মধুর কণ্ঠ তোমার, আমি তো আগে জানতাম না। এই, অত ফাম দিস না গো, অত ফাম দিস না। তুই কেনে ইনো আইলে? আমার ফুয়ায় যদি অখন দেখে, আমারে মার্ডার করি ফালাই দিবো। বিশ্বাস করো তেরা ভাই, আমি নিজে মার্ডার অই গেছি। এ সোনাই, এই, এই, আত হরা, আত হরা, আত হরা। তুই তো অত বেলাজ, অত বেশরম আমি আগে জানতাম না গো, এ? এই, হুন, তোর আল্লার দোয়াই, আমার ফুয়া আইবার আগে তুই যাগি। মাইলে নওরা বুড়া একটেল সিন। তোর তো নেটও নাই, যাইরাম গি আমি। আমি সোনাই আর তোর দরজাত আওয়াত নাই। ইয়া আল্লাহ, তুমি নিকান করাইবা, আল্লায় নিকান করাইবা, বুঝছো? করাইবা রে বুড়া, করাইবা। এই, তুই বুক ফাটা গান জানোস নি? ভাষা ঠিক কর। এই, বুক ফাটা গান দিয়া আমি কিতা করতাম? ও যে আমি যে তোর ইনো আর আইতাম নায়, তখন তুই গান গাইবে, বুক ফাটা গান গাইবে। তুই আইতে না বালা কথা, গান গাইতাম কেনে? যাগি, আমার ফুয়া আইবার আগে যাগি, তোর আল্লার দোয়াই দিয়া কইরাম, যাগি। কইলাম তোর আজকে বাদে নি আমার জীবনে মুখ দেখাস নে। ও, চাপ মার। হালা বুড়া। সাহস কার লগে দেখাস, সোনাইর লগে দেখাস নি? কারে? বুড়া বয়সে কারেন্ট দেখো গা একটাল সি। কোন লাইনো? তোর তো নেটও নাই বে। দূর পাকে করি, যা। যা, কিচ্ছু কইলাম না রে, কিচ্ছু কইলাম না। আমার মান সম্মান যাইবো, আমার নমাজও যাইবি, নমাজও যাইবি। ইয়া আল্লাহ, করো আইছে। বাড়িত কি লাগবে? তুমি ইনো কিতা লাগি? কিতা অইলো? জবানো ঠাডা পড়ি গেছে না কিতা? যাও, আব্বা আইবার আগে বাড়ি থাকি বার অইয়া যাও গিয়া কইলাম। না গেলে কিতা করবায়? মারবায় না কিতা আমারে? টানিয়া শেষে বার করি দিমু। সকাল যাও। রাগে বাঘ যায়, ইখান জানো নি? ও সোনা মাই গো, তাইন পণ্ডিত আছইন কই থাকি, আমারে পড়াইতা। এরে, আমার গুসা উঠি যার, যাও কইরাম। এরে হুনো, ব্যবহার ঠিক করো, আমারও কিন্তু রাগ আছে। তোমার গুসা আছে, আমার নাই নি? সকাল বারো, বারো আমার বাড়ি থাকি। আব্বা আইলে কিন্তু অবস্থা খুব খারাপ অই যাইবো। সকাল যা, আব্বা বারো যাইবো কইলাম। আমি যাইতাম না এখন। কইলাম না যাইতে কি? না, আমি যাইতাম না। যাইতে না। কি করবে? এই, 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 আচ্ছা, স্যার, স্যার। ও মাই, মাই, কিতা অইছে গো? কিতা অইতো আবার? আপনার ফুয়ায় আমারে অতদিন ধরি আশা দেখাইতে দেখাইতে এখন লাল বাত্তি দেখাইরা। ও, লাল বাত্তি। না, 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 লাল বাত্তি দেখাইতো কেনে? এরে, এক কাম করো। আমি তোমার বিয়ার প্রস্তাব লইয়া তোমার বাপর গেছে যাইমু। তোমার তো আমার বাপ নাই, হ্যাঁ? জি অয়, আমার অনেক ছোট থাকতে তাইন মারা গেছে। ওই, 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 ভাইসাব খুব ভালা মানুষ আছলা গো। এরে, আমি যাইমু, তুমি যাও গি, বাড়িত যাও, যাইমু নে। আর আমি তোমারে আমার ফুয়ার বউ বানাইয়া আনমু। আমি ফুয়ার বউ হিসাবে দেখতাম নায় তোমারে, আমার ফুড়ির লাখান তোমারে দেখমু। যাও, যাও, ঘুমাই যাও। জি, আচ্ছা। হায় রে হায়, আলাউদ্দিন, কই থাকি জুতা এখান লইলে, হে? তাও তুষা উঠি আছে সাইডে। মনে কয় ফিং বারাই গেছে নাকি? দোয়া করিও, দেহটা লইয়া যাইরাম, আর মনটা থইয়া যাইরাম।